بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله وبركاته. ސުވަރުގޭގެ މި ބަގީޗާޔަށް ތިޔަ ލޮބުވެތި އަޚުންނަށް މަރުޙަބާ ދަންނަވަން. މިފަދަ މަޖިލިސްތަކަކީ އަޅުމެންނަށް މިފަދަ މަޖިލިސްތަކުން ވެސް ގިނަގުނަ ސަވާބާ ދަރުމަ ރަމަޟާން މަހުގަ ޙާޞިލް ކުރެވިދާނެ މަޖިލިސްތަކެއް. މިފަދަ މަޖިލިސްތަކަށް ޚާއްޞަ މަލާއިކަތް ބޭކަލުންތަކެއް ތިއްބަވާނެ. އެ ބޭކަލުން ވަޑައިގެން އަޅުގަނޑުމެން ވަށާލައްވައިގެން ތިއްބަވާނެ. ބޮޑާ ހަމައިން އެ ބޭކަލުން އެގޮތަށް ވަށާލައިގެން ތިއްބަވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާފައިވޭ. މި މަޖިލިސް ނިމިގެންދާއިރުގަ އެ ބޭކަލުން އަޅުގަނޑުމެންނަށްޓަކާ ދުޢާ ކުރައްވާނެ ކަމަށް، قوموا مغفورا لكم، ތިޔަބައިމީހުން ތެދުވެގެންދާށޭ، ތިޔަބައިމީހުންގެ ފާފަތައް ފޮހެވިގެންވާ ޙާލުގަ، قد بدلت سيئاتكم حسنات، އަދި ތިޔަބައިމީހުންނަށް ކުރެވިފައިވާ ފާފަތަކުގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޢަމަލުތަކެއް ތިޔަބައިމީހުންގެ ހެޔޮކަމުގެ ތިލަފަތަށް އެއްކުރައްވާފިޔޭ، ޖަމާކުރައްވާފިޔޭ. އެހެންވެ ލޮބުވެތި އަޚުން، ރަމަޟާން މަހު އަޅުގަނޑުމެން ހެޔޮކަމުގެ އެކި އެކި ޢަމަލުތައް ކުރަމުން ގެންދާ އިރުގަ، އަސްލު ދަސްކުރަން ޖެހޭ އެއްޗެއްވެސް ނޫން. ނަމަވެސް އެކުދިން އެ ތަކްލީފްތަކެއް އުފުލައިގެން ދަސްކުރަން މަސައްކަތް ކުރި. އެހެންވީމާ ދަންނަވަން މިއުޅޭ އެއްޗަކީ އެއްވެސް ދަލީލެއް ހުއްޖަތެއް ނެތި ބަޔަކު މީހުން މި މުސްލިމުންގެ މައްޗަށް ޖައްސައިގެން އުޅޭ ތަކްލީފްތަކެކޭ މީ. މީ ދުލުން ކިޔަން ޖެހޭނެ ލިޔަންތަކެއް. އެހެންވީމަ މީ ވަރަށް ފަސޭހަ ކަމެއް. އަޅުގަނޑުމެން ހަމަ ހިތްމައްޗަށް ގެންނަންވީ އެ ކުރަން އުޅޭ އަޅުކަމެއް އެއޮތީ ނިޔަތް ގަނެވިފަ. ދެން ރަމަޟާން މަހުގެ ނިޔަތާ ގުޅޭ އެހެން މައްސަލައެއް އެބައޮތް. އެއީ ދަންނަ ބޭކަލުން ހަމަ ޚިޔާލު ފާޅުކުރައްވާފަ މައްސަލައެއް. ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކާ ކޮންމެ ރެޔަކާ އަޅުގަނޑުމެން ނިޔަތް ގަންނަން ޖެހޭނެތޯ؟ ނުވަތަ ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހު ނިޔަތް ގަތުމުން މުޅި ރަމަޟާން މަހަށް އެ ނިޔަތް ފުދޭނެތޯ؟ އެ މައްސަލަ. ލޮބުވެތި އަޚުން، މިވެސް ދަންނަ ބޭކަލުން ވަރަށް ފުޅާކޮށް ވާހަކަ ދައްކާފައިވާ މައުޟޫޢެއް. މި މައުޟޫޢުގަ ގިނަ ޢިލްމުވެރިން ނުވަތަ ޖުމްހޫރު ޢިލްމުވެރިން، ގިނަ މަޒްހަބުތަކުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ކޮންމެ ދުވަހަކަށް ވަކިން ނިޔަތް އާކުރަން ޖެހޭނެ. ކޮންމެ ރެޔަކުވެސް ނަހާރު ކައިގެން ހިތްމައްޗަށް ގެންނަން ޖެހޭނެ މިއުޅެނީ ރޯދަ ހިފަން ކަމަށް. އެބޭކަލުންގެ ހުއްޖަތަކީ، އެބޭކަލުން ވިދާޅުވަނީ ކޮންމެ ރޯދަޔަކީ ވެސް އެއީ ތަފާތު ރޯދައެކޭ، ތަފާތު ދުވަހެކޭ. އަޅުކަމުގެ މޫސުމަކީ އެއް މޫސުމެއްކަމުގަ ވިޔަސް، ކޮންމެ ރޯދަޔަކީ ތަފާތު ރޯދައެކޭ. އެހެންވީމަ ކޮންމެ ރޯދަޔަކަށް ވަކިން ނިޔަތް ގަންނަން ޖެހޭނެ. މި މައްސަލާގެ އޮތް ދެވަނަ ރައުޔަކީ، އެބޭކަލުން ވިދާޅުވަނީ، ދެވަނަ ރައުޔުގެ ބޭކަލުން ވިދާޅުވަނީ، މީ އަޅުކަމުގެ މޫސުމެކޭ. ރަމަޟާން މަހަކީ އެންމެ މަހެކޭ، އެއީ އަޅުކަމުގެ މޫސުމެކޭ. އެހެންވެ އެ މޫސުމުގަ އަޅުކަން ކުރުމަށް ނިޔަތް ގަތުމުން މުޅި ރަމަޟާން މަހަށް ފުދޭނެ. އެއީ އެބޭކަލުންގެ ހުއްޖަތަކީ. އެހެންވީމާ، މި މައްސަލައަކީ ދެކޮޅަށް ވާހަކަ ދެކެވިފައިވާ މައްސަލައަކަށް ވާތީ، މީގެ އެންމެ ރައްކާތެރި ގޮތަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ރެޔަކުވެސް ނިޔަތް އާކޮށްލުން. އޭރުން މި މައްސަލައިގެ ޚިލާފުން އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވުނީ. އެހެންވީމާ، ކޮންމެ ރެޔަކުވެސް އަޅުގަނޑުމެން ނަހާރު ކައިގެން ނިޔަތް ގަންނަންވާނެ. ދެވަނަ މައްސަލައަކަށް މިއޮތީ ލޮބުވެތި އަޚުން ހާރު ކެއުމުގެ މައްސަލަ. ހާރު ކެއުމުގެ މައްސަލަ މީވެސް ލޮބުވެތި އަޚުން ވަރަށް މުހިންމު ކަމެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ދޫކޮށްލާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް ޞަޙީޙު ބުޚާރީ ޞަޙީޙު މުސްލިމްގެ ވާ ޙަދީޘް ބަސްފުޅެއްގަ އޮންނަނީ، تسحروا، އެކަލޭގެފާނު އަމުރު މި ކުރައްވަނީ ތިޔަބައިމީހުން ހާރު ކެއުން ކާށޭ. ދެން އޭގެ ޢިއްލަތަކަށް ސަބަބެއްކަމުގަ ޙަދީޘް ކުރައްވަނީ، فإن في السحور بركة، ފަހެ ހަމަކަށަވަރުން ހާރަކީ، ހާރު ވަގުތު އެކާ ކެއުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގަ ބަރަކާތް ލައްވާނެ ކެއުމެކޭ. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ކެއުން ކާން. ހާރު ކައިގެން ރޯދަ ހިފުން އެއީ ގަދަވެގެންވާ ސުންނަތެއް. އަދިވެސް އޭގެ އެހެން ސަބަބެއް އެބައޮތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އިމާމު މުސްލިމް ރިވާކުރެއްވި ޙަދީޘް ބަސްފުޅެއްގަ އޮންނަނީ، فصل ما بين صيامنا وصيام أهل الكتاب أكلة السحر. އަހަރުމެން މުސްލިމުންގެ ރޯދަޔާ، އަހުލު ކިތާބީން ޔަހޫދީން ނަޞާރާއިންގެ ރޯދަޔާ ދެމެދުގައިވާ ތަފާތަކީ މި ހާރު ކެއުމޭ. މާނައަކީ އެމީހުންނަކީ ހާރު ކާ ބައެއް ނޫނޭ. އެހެންވީމާ، މި އަޅުކަމުގަ އެމީހުންނާ ޚިލާފުވުމުގެ ގޮތުން ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ހާރު ކައިގެން ރޯދަ ހިފަން. އެހެންވެ ލޮބުވެތި އަޚުން، މީ ގަދަވެގެންވާ ސުންނަތެއް. މި ސުންނަތުގަ ވެސް އަޅުގަނޑުމެން ހިފަންވާނެ. ރަމަޟާން މަހު އަޅުގަނޑުމެން ދަހިވެތިވާން ޖެހޭނެ ސަވާބާ ދަރުމަ ލިބިގަތުމަށް. ﷲ ތަޢާލާ ދީލަތިކަމާއެކީގަ ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންގެ މައްޗަށް ބައްސަވާއިރުގަ، މިފަދަ ސުންނަތްތަކުގަ ވެސް ހިފައިގެން އަޅުގަނޑުމެންނަށް ސަވާބާ ދަރުމަ މިއޮތީ އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ތިލަފަތަށް ޖަމާކުރެވެން. ދެން ލޮބުވެތި އަޚުން، މީގަ ސުންނަތް ގޮތަކީ ވީހާވެސް ބޮޑަކަށް ހާރު ކެއުން ފަސްކުރުން. ޞަޙީޙު ބުޚާރީއާ ޞަޙީޙު މުސްލިމްގައި ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ ޒައިދުގެފާނު ވިދާޅުވަނީ، ޒައިދު ބިން ސާބިތުގެފާނު ވިދާޅުވަނީ، تسحرنا مع النبي صلى الله عليه وسلم يوما ثم قمنا إلى الصلاة. ތިމަން ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ އެއްފަހަރެއްގަ ހާރުގެ ކެއުން ކެއިން ދެން ތިމަން ބޭކަލުން ތެދުވަޑައިގެން މިދިޔައީ ނަމާދަށޭ، ފަތިސް ނަމާދަށޭ. އެހިނދު އެހެން ޞަޙާބީ ބޭކަލަކު ޒައިދުގެފާނާ ސުވާލު ކުރައްވަނީ، ކިހާ ވަގުތެއްތޯއޭ އޮތީ އެބޭކަލުންގެ ހާރު ކެއުމާ ފަތިސް ނަމާދާ ދެމެދު؟ ކިހާ ވަގުތެއްތޯއޭ އޮތީ؟ ޒައިދުގެފާނު ވިދާޅުވަނީ ޖަވާބުގަ، قدر 50 آية، 50 ވަރަކަށް އާޔަތް މީހަކަށް ކިޔެވޭނެހާ ކުޑަ ވަގުތުކޮޅެކޭ. ދިގު އާޔަތްތަކެއް ނޫން، ކުރުކުރު އާދައިގެ މި މެދުމިނެއްގެ އާޔަތްތަކުގެ ތެރެއިން 50 ވަރަކަށް އާޔަތް މީހަކަށް ކިޔެވޭނެހާ ކުޑަ ވަގުތުކޮޅެކޭ. އެހެންވެ ލޮބުވެތި އަޚުން، ވީހާވެސް ބޮޑަކަށް ފަތިސް ނަމާދާ ގާތްކޮށް ހާރު ކެއުން ސުންނަތަކީ. އޭރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރެއްވި ބަރަކާތް، އެ ކެއުމުގެ ބަރަކާތް އަޅުގަނޑުމެންނަށް ޙާޞިލުވެގެންދާނެ. އަދި މި ސުންނަތުން ލިބެންޖެހޭ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އެހެންވީމަ ބައެއް މީހުން 11، 12 ޖަހާއިރު ނުވަތަ 1، 2 ޖަހާއިރު ހާރު ކައިގެން ނިދީމަ އަސްލު މި ސުންނަތް ޙާޞިލެއް ނުވާނެ. އަދި މި ޙަދީޘްގައި މި ބަޔާންވެފައިވާ މި ބަރަކާތެއްވެސް ޙާޞިލެއް ނުވާނެ. ދެން ތިންވަނަ ނުކުތާއަކީ ލޮބުވެތި އަޚުންނޭ، ރޯދަ ވީއްލުން އަވަސްކުރުން، ރޯދަ ވީއްލުން އަވަސްކުރުމުގެ މައްސަލަ. މިވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަމާ ބެހޭގޮތުން އިރުޝާދުތަކެއް ދެއްވާފައިވާ ކަމެއް. ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހުންނަ ގޮތުން އަޅުގަނޑުމެންނަށް ބަންގިޔާ އެކީގަ ރޯދަ ވީއްލޭ ގޮތެއް ނުވޭ. ގިނަ ފަހަރަށް މިތިބެނީ ފިނިބުރު ޖަހަން މަގުމަތީގަ. ނުވަތަ އަންހެންވެރިން ވެސް މި ބަދިގޭގަ ތިބެފަ ތައްޔާރުވާން ވެގެން ފާޚާނާއަށް ވަދެ ފެންވަރަން މިތިބެނީ. އެވަގުތުކޮޅު ތިބެ ތިއްބާ މި ބަންގި ގޮވަނީ. ފިރިހެންވެރިން މިތިބެނީ މަގުމަތީގަ. އެހެންވީމަ މިގޮތަށް ކަންތައް ވީމަ މިވާގޮތަކީ ގެއަށް އައިސް ރޯދަ ވީއްލޭއިރުގަ 5 މިނެޓު، 5 ވަރަކަށް މިނެޓު ނުވަތަ 2 މިނެޓު ވަރު އެބަ ގެއްލިގެންދޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، މިވެސް އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ރަނގަޅުކޮށްލަން ޖެހޭނެ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް، ސުނަނު ތިރްމިޛީގެ ވާ ޙަދީޘް ބަސްފުޅެއްގަ އޮންނަނީ، أحب عبادي إلي أعجلهم فطرا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ޤުދުސީ ޙަދީޘެއްގަ، ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން އެންމެ ލޮބުވެތިކަން ބޮޑު ބަޔަކީ ރޯދަ ވީއްލުން އަވަސްކުރާ މީހުންނޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ތިބެން ވާނީ ބަންގިއަށް އިންތިޒާރުކޮށްގެން، އެވަގުތު އަޅުގަނޑުމެން ތިބެން ވާނީ ދުޢާ ކުރުމުގައި. ދުޢާ ކުރުމަށްވެސް ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެއް ރޯދަ ވީއްލަން ކައިރިވެފަ އޮންނަ ވަގުތުކޮޅަކީ. އެހެންވީމަ އެވަގުތު ފިނިބުރު ޖަހަން އަޅުގަނޑުމެން މަގުމަތީގަ ތިބީމަ ދުޢާ ކުރުމުގެ ވަގުތުވެސް އަޅުގަނޑުމެންނަށް ގެއްލުނީ. އަނެއްކާ މި ހެޔޮކަން ވެސް މި ސުންނަތް ވެސް އަޅުގަނޑުމެންގެ އަތުން ބީވެގެން މިދިޔައީ. އަދިވެސް އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يزال الناس بخير ما عجلوا الفطر. މީސްތަކުންގެ ކިބާގައިވާ ހެޔޮކަން ދެމިއޮންނާނެ އެބައިމީހުންގެ ރޯދަ ވީއްލުން އަވަސްކުރާހާ ހިނދެއްގަ ހެޔޮކަން ދެމިއޮންނާނެ. އެހެންވީމަ މުޖްތަމަޢުގެ ހެޔޮކަން ނުވަތަ އިސްލާމީ އުއްމަތުގެ ހެޔޮކަމާ ވެސް ގުޅިފައިވާ ކަމެއް މިކަމަކީ މުސްލިމުން އަވަހަށް ރޯދަ ވީއްލުން. އަދި މިކަމުގައި ވެސް އެބަވޭ ޔަހޫދީންނާ ނަޞާރާއިންނާ ޚިލާފުވުން ވެސް. ޙަދީޘް ބަސްފުޅެއްގަ އޮންނަނީ، أهل الكتاب يؤخرون. އަހްލު ކިތާބީންނަކީ އެބައިމީހުން ރޯދަ ވީއްލުމުގައި ވެސް ފަސްކުރާ މީހުންނޭ. އެހެންވީމަ، މިކަމުގަ އެކަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ޙާޞިލް ކުރެވޭ މި އަވަސްކުރީމަ. އެމީހުންނަކީ އަހްލު ކިތާބީ ޔަހޫދީން ނަޞާރާއިންނަކީ ރޯދަ ވީއްލުން ފަސްކުރާ ބައެއް. އެހެންވީމަ، އަޅުކަމުގައި އެމީހުންނާ ޚިލާފުވުމުގެ ގޮތުން ވެސް އަޅުގަނޑުމެން މިކަން ކުރަން ޖެހޭނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުން، މި ސުންނަތް ވެސް ޙާޞިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސަމާލުވެގެން ތިބެން ވާނީ، ތައްޔާރަށް ތިބެން ވާނީ، ބަންގިޔާ އެކީގަ އިރުއޮއްސުމާ އެކީގަ އަޅުގަނޑުމެން ރޯދަ ވީއްލޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް އިންތިޒާމް ކުރެވިފަ ހުންނަން ވާނެ. ދެން އެންމެ ފަހު ނުކުތާއަކަށް ލޮބުވެތި އަޚުން އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވަނީ، ރަމަޟާން މަހު އަޅުގަނޑުމެންގެ އަޅުކަމުގެ ކަންތައްތައް ރާވާލެވިފަ ހުންނަން ޖެހޭނެ ގޮތަށް. އެންމެ ފުރަތަމަ ކަމަކަށް ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން ތަންކޮޅެއް އަވަހަށް ހޭލައިގެން ދަމު ނަމާދު ކުރަން ޖެހޭނެ. ވަރަށް ގިނަ ސަވާބާ ދަރުމަ ލިބޭނެ އަޅުކަމެއް ދަމު ނަމާދު ކުރުން. ދަމު ނަމާދު ކޮށްގެން އަޅުގަނޑުމެން ވިތުރު ކުރާނީ. ވިތުރު ކޮށްގެން އަޅުގަނޑުމެން ދެން އޮންނާނީ ހާރު ކެއުން. ހާރު ކެއުން ކައިގެން އަޅުގަނޑުމެން ދެން އަވަހަށް މިސްކިތަށް ގޮސްގެން ފަތިސް ނަމާދަށް ތައްޔާރުވާނީ. ފަތިސް ނަމާދަށް ބަންގި ގޮވާއިރުގަ ބަންގީގެ ކަލިމަތައް ވެސް ފަހަތުން ކިޔުން. އެވެސް ވަރަށް ގިނަ ސަވާބާ ދަރުމަ ލިބޭނެ ކަމެއް. އަޅުގަނޑުމެންގެ ސުންނަތުގައި ވެސް އެކަން ވާނެ. ބަންގީގެ ކަލިމަތައް މުއައްޒިން މީހާ ކިޔާއިރުގަ އޭނަގެ އަޑުދަށުން ފަހަތުން އެ ކަލިމަތައް ތަކްރާރު ކުރުމަކީ ވެސް ސަވާބާ ދަރުމަ ލިބޭނެ އަޅުކަމެއް. ބައެއް މީހުން އެވަގުތުކޮޅުގަ ބަންގި ގޮވާއިރުގަ ވާހަކަ ދައްކަން ތިބޭކަން ފާހަގަކުރެވޭ. އެހެންވީމަ އޭރުން އެ ސުންނަތް ވެސް އެ ބީވެގެން ދިޔައީ، ގެއްލިގެން ދިޔައީ. އޭގެ ބަދަލުގަ ރަމަޟާން މަހުގަ އަޅުގަނޑު ދަހިވެތިވާން މިފަދަ އެކި އެކި ކަންކަމުން ސަވާބާ ދަރުމަ ލިބޭނެ މަގެއް އޮތްނަމަ، އެ މަގަކުން އަޅުގަނޑުމެންނަށް ދަތުރު ކުރެވޭތޯ ދެވޭތޯ އަޅުގަނޑުމެން ބަލަންވާ. ދެން ފަތިސް ނަމާދުގެ އިހު ސުންނަތަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާ. ހުރިހާ ބޭފުޅުން ވެސް އެ ވަރަށް ގަދަވެގެންވާ ސުންނަތެއް، ވަރަށް މާތްވެގެންވާ ސުންނަތެއް. ދުނިޔޭގަ ވާހާ އެއްޗަކަށް ވުރެ މާތްކަން ބޮޑު ސުންނަތެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާނެ. ދެން ފަތިސް ނަމާދު ކޮށްގެން އަޅުގަނޑުމެން ޒިކުރު ކޮށްގެން ޤުރުއާން ކިޔެވުމުގަ އިރުވަރަށް ދެން ތިބެންވީ. އިރުއެރުމަށްފަހުގަ އަޅުގަނޑުމެން ބޭނުންނަމަ އެވަގުތު ޟުޙާ ނަމާދު ކުރެވިދާނެ. ނޫނީ ޟުޙާ ނަމާދު އަޅުގަނޑުމެންނަށް ފަސް ކުރެވިދާނެ، 10 ނުވަތަ 11 ޖަހަންދެން. ދެން އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ކަންކަމުގަ އެކި ކަންކަމާ މަޝްޣޫލުވެގެން ތިބެފަ، 10 11 ޖަހާކަށް ހާއިރު ޟުޙާ ނަމާދު ކުރާނީ. ޟުޙާ ނަމާދު ކޮށްގެން ވެސް ދެން ދުނިޔެވީ ކަންކަމުގަ މިހެން ދިއުމަށްފަހުގަ އަނެއްކާވެސް މެންދުރު ނަމާދަށް ތައްޔާރުވެ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް، އަދި މެންދުރު ނަމާދުގެ ފަހުން، މެންދުރު ނަމާދަށް ފަހުގަ، މެންދުރު ނަމާދުގެ ފަހުން ވެސް ހަތަރު ރަކުޢަތް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. ގާތްގަނޑަކަށް 22 ރަކުޢަތް އެބަވޭ.